บางคนก็มาก บางคนก็น้อย เฮาจงทำเวลาตี้เหลือนี้ตี้เป๋นโอกาส เฮากระทำในสิ่งตี้มันเป๋นความดี เป๋นกุศล และทำในสิ่งตี้เฮานั้นชื่นชอบในทางตี้ถูกต้องและตี้ดีตี้สุด เรียกว่าสัมมาอาชีวะ อันประกอบด้วยความสุจริต เลี้ยงชีวิตของเฮาด้วยความชอบธรรมอย่างนี้เป๋นต้น โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็จะได้มาอู้จ๋าหื้อกับโยมป้อโยมแม่ ท่านผู้ฟัง เกี่ยวกับคติธรรมในวันนี้ ตี้ตุ๊เจ้าได้อู้ไปแล้วในเมื่อก่อน ในเมื่ออาทิตย์ตี้แล้ว ก็คือก๋านตี้คนเฮานั้น จะทำหื้อชีวิตของเฮานั้นมีความสุข และเฮาจะเป๋นสิ่งตี้เฮาได้ว่า ชีวิตของคนเฮามีความสุข หื้อเว้นอะหยังพ่อง ก็คือเว้นจากของก๋านกระทำตี้อันเป๋นประกอบไปด้วยก๋านกิเลส ก็คือหื้อเฮานั้น เว้นในสิ่งตี้มันเบียดเบียนชีวิตและสัตว์ของผู้อื่น ก็คือหมายถึงคำว่ารักษาศีลห้านั่นเอง แล้วเว้นจากอบายมุขต่างๆ จะเป๋นก๋านสุราเมรัย ก๋านพนัน หรือว่าความเกียจคร้านต่างๆ นี้เป๋นสิ่งตี้เฮานั้นบ่ควรทำ และคนเฮานั้นจะหันได้ว่า คนเฮาก็จะมีก๋านเตรียมทุนชีวิตของ มาอยู่กั๋นใหม่เด้อ ตะกี้ลิงก์มันค้าง ขออภัยไว้ตวยเนาะ บ่ได้ยื้อผ่อตวย เอาละโยมป้อโยมแม่ เฮาก็มาอยู่กั๋นใหม่ ก็อยู่ในก๋านช่วงบ่าแลง อนุโมทนากับแม่ประกายพฤกษ์เด้อ ตี้ได้โทรมาบอก และขอบคุณในความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้ลิงก์ผ่อสัญญาณ ต๋อนนี้ก็คงจะดีละ บ่ค้างแล้วเนาะ เอาละโยมป้อโยมแม่ ตุ๊เจ้าก็ได้อู้เถิงว่า กำว่ามิตรแท้มิตรเทียม สิ่งตี้คนเฮานั้นหันกั๋นอยู่ โยมป้อโยมแม่ เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า หลักธรรมคำสอนของพระพุทธองค์นั้นได้บอกไว้เป๋นอย่างดีในเรื่องแห่งกำว่า และเฮาจะฮู้อย่างใดกาว่ามิตรแท้และมิตรเทียม เป๋นสิ่งตี้คนเฮานั้นก็จะหันและสังเกตว่าอย่างใดพ่อง โยมป้อโยมแม่ เป๋นสิ่งตี้เฮานั้น เฮาก็ลองมาศึกษาดูว่า มิตรตี้มันมาในคาบ ศัตรู๋ตี้มาในคาบแห่งความเป๋นมิตร นี่เฮาจะหันได้ จะเป๋นตางด้านธุรกิจ ตางด้านก๋านเมือง หรือต่างๆ หรือในสิ่งตี้คนเฮานั้นคบค้าสมาคมตี้เฮาได้อยู่ในชีวิตปัจจุบัน เอา มีโทรศัพท์เข้ามาเนาะ เจริญพร อาจารย์ เจ้า อาจารย์กะเจ้า เจ้า อันนี้โยมแม่น้อยนะเจ้า เจ้า โฮงโง่นะ เจ้า โยมแม่ โฮงโง่เจ้า โยมแม่โอนเงินไปหั้น 6,000 บาท แบบโฮมบุญกั๋นมานะ เจ้า อนุโมทนาเด้อแม่ ยายน้อยจ้ะ มียายน้อยพร้อมตึงลูกสาว 200 เจ้า ก็โยมแม่ลงพาพร้อมด้วยลูกสาว 200 เจ้า ก่ำลังออกรายก๋านอยู่นะแม่เด้อ เจ้า แม่แสงจันทร์ ลงแก้ว 100 เจ้า แล้วก็ยายมูล ลงแก้ว 100 แล้วก็แม่ต๋า โอ้โห แม่ต๋าพร้อมด้วยลูกสาวครอบครัวเปิ้น 300 แล้วก็แม่ทองพร้อมด้วยครอบครัวลูกสาวเปิ้น 100 พระอาจารย์ รวมเป๋น 1,000 นะพระอาจารย์ เจ้า อนุโมทนาบุญเด้อแม่ เจ้า ออกรายก๋านวิทยุก่อนเด้อ เจ้า เจ้า วันนี้บ่ฮู้จะอู้อย่างใดวันนี้นะ ฉุกละหุกเหมือนกั๋นเด้อโยมป้อโยมแม่ นะ ก็เหมือนชีวิตของคนเฮานั้น บางวันก็มีแต่เรื่อง บางวันก็บ่มี บางวันก็มีความสุข บางวันก็มีความทุกข์เนาะ เฮามาอู้กั๋นต่อโยมป้อโยมแม่ ทุกสิ่งทุกอย่าง มันเป๋นสิ่งตี้บ่คาดคิด สิ่งตี้มันบ่มีนิมิตหมายบอก เป๋นสิ่งตี้คนเฮานั้นเฮามาอู้กั๋นในเกี่ยวกับกำว่า หื้อเฮานั้นฮู้ทันกำว่า ศัตรู๋ตี้มาในคาบแห่งกำว่ามิตร หรือตี้ฮ้องว่ามิตรเทียมมีอยู่สี่ประเภทด้วยกั๋น ประเภทแรกก็คือคนปอกลอก คนปอกลอกหรือว่าคนกลับกลอก มันจะมีเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่ามันเป๋นอย่างใดพ่อง เฮาผ่อคนปอกลอกมันมีอยู่สี่ลักษณะด้วยกั๋น ลักษณะประก๋านแรกคือ คนตี้มีความคิดเอาแต่ฝ่ายเดียว นั้นก็หมายถึงกำว่าคนตี้กิ๋นของเปิ้นไว้ของตั๋วเก่า เป๋นสิ่งเหล่านี้เฮาจะหันได้ว่านี้ก็คือคนปอกลอก คนกลับกลอก ปิ้นป้อน ต่อมาก็คือประก๋านตี้สอง ยอมเสียน้อยโดยหวังจะเอาหื้อมาก หวังจะเอาได้นัก ศรัทธาญาติโยมตังหลาย ก็คือ หมายถึงว่าลงทุนนิดหน่อย เพื่อตี้จะเอาผลประโยชน์และกำไรจากเฮานั้น เป๋นส่วนใหญ่ นี่เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ โยมป้อโยมแม่ก็ลองสังเกตตรึกตรองดู อันนี้ก็คือลักษณะของคนปอกลอก มาประก๋านตี้สามก็คือตั๋วมีภัย คนตี้มีภัย ตี้ว่าจะมาจ้วยทำกิจของเปื้อนหรือว่าของเฮา เวลาคนอื่นมีภัยอย่างเช่น เข้าไปจ้วยเหลือ แต่หวังตี้เพื่อจะเอาสิ่งของและก็ เปิ้นฮ้องว่าหวังหากิ๋นกับความยากจ๋นของคนอื่น ก็คือมาจ้วยเหลือ บางครั้งบางคราวหวังตี้จะมีจื้อเสียง โดยก๋านเกาะกระแสของคนอื่น อย่างกับกระแสของลุงพลน่ะ โยมป้อโยมแม่ ตี้เป๋นข่าวเป๋นคราวน่ะ เฮาก็หันอั้น นี่ก็คือลักษณะแห่งความมิตรเทียมตี้มีความลักษณะแห่งความปอกลอกกอบกอก ประก๋านตี้สี่ก็คือก๋านคบเปื้อน เพราะเห็นแก่ผลประโยชน์ อันนี้ก็อยู่ในลักษณะของตี้สามเช่นเดียวกั๋น นี่ละโยมป้อโยมแม่เฮาจะหันได้ว่านี่คือคุณลักษณะแห่งคนปอกลอก ต่อมามิตรเทียม คนดีแต่พูด มีอยู่สี่ลักษณะประก๋านตวยกั๋น คนดีแต่พูดจะหันได้ว่า ดีแต่ยกของหมดแล้วมาปราศรัย หมายถึงเขาว่า ยกเอาแม่น้ำตังห้ามาอู้จ๋าปราศรัย เอาดีใส่ตั๋วเองไปตังหมด เอาชั่วหื้อคนอื่น ลักษณะตี้สองก็คือ ดีแต่อ้างของยังบ่มี บ่มีมาและปราศรัย นี่ก็หมายถึงคำว่า อ้างว่าสามารถตี้จะทำอันนั้นอันนี้ได้ และสิ่งของสิ่งเหล่านี้อาจจะบันดาลหื้อเฮานั้นมีโชคมีลาภ มีสิ่งดีๆ เข้ามาในชีวิต และบางครั้งบางคราวจะหันได้ว่าเขาปอกลอก อย่างกับคดีหวยสลากกินแบ่ง โยมป้อโยมแม่จะหันได้ว่าตี้มันมีแก๊งหลอกลวง โดยก๋านเอาสตางค์ของบุคคลอื่นนั้นมาก่อน แล้วก็ว่าจะส่งหวยไปหื้อ และก็เป๋นสิ่งตี้เฮาจะหันได้นี้ก็คือความคนดีแต่พูด ของบ่มีหยังสักอย่าง และก็ก๋านอู้ก๋านจ๋าทำหื้อจ๋นคนหลงเจื้อ และเกิดความเสียหายเกิดขึ้น นี้เป๋นสิ่งตี้คนเฮานั้นบ่ควรตี้จะดีคบ คนดีแต่พูดแหมประก๋านนึ่งก็คือ สงเคราะห์ด้วยสิ่งตี้หาประโยชน์บ่ได้ เฮาอู้ง่ายๆ ก็คือ เปิ้นฮ้องว่า บางสิ่งบางอย่างเฮาจะหันได้ว่าของตี้เฮาบ่ใจ๊ หรือว่าของตี้มันบ่มีประโยชน์สำหรับเฮาแล้ว หรือว่าของมันเสียแล้ว เฮาเอาไปหื้อคนอื่นไปใจ๊ แต่คนอื่นเอาไปใจ๊ มันก็บ่สามารถตี้จะใจ๊ก๋านอะหยังได้ โดยก๋านตี้บางครั้งบางคราว เฮาจะหันได้ว่า อย่างเช่น คนตี้เอาหมามาป่อยวัด ก็จะหันได้ว่าหมาตี้มาป่อยวัดส่วนใหญ่ก็เป๋นหมาแม่ และก็เป๋นสิ่งตี้เฮาจะหันแหมประก๋านนึ่ง อย่างเช่น เฮากิ๋นเฮาตาน บางคนนั้นจะหันได้ว่า โอ้ ตานขันข้าวบ่ดาย จิ๊นส้มเสียห่อ ข้าวเสียห่อ ของกิ๋นกาด และไปทำบุญ ศรัทธาญาติโยมตังหลาย ตั๋วนี้เนี่ยเฮาก็จะหันกั๋นได้ว่า เฮาสงเคราะห์อนุเคราะห์ บางครั้งบางคราวอย่างกับคดีอาหารก๋างวันของละอ่อนตี้ครูเอาไข่ บูดไข่เน่าข้ามคืน ตี้มาแป๋งไข่พะโล้หื้อละอ่อนกิ๋นลูต๊อง เมื่อหลายปี๋ก่อน นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเฮาสงเคราะห์ในสิ่งตี้มันบ่มีคุณค่า ในสิ่งตี้มันหาประโยชน์บ่ได้แล้ว และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ในก๋านหื้อทาน ในหลักธรรมของพระพุทธองค์บอกว่า เฮาหื้อของเช่นใด เฮาก็จะได้ของเช่นนั้น ตี้อันเป๋นทิพย์ตี้เฮาจะได้เสวย และเฮาจะหันได้ว่า กำว่าภัตตาหารอันประณีต อันประณีตก็หมายเถิงกำว่า ทำด้วยน้ำพักน้ำแรงด้วยมือของเฮานั้นเอง เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า ก๋านสงเคราะห์ แม้กระทั่งบางสิ่งบางอย่างคนเฮานั้น จะหันได้ว่าคนตี้มีความสงเคราะห์บางครั้งบางคราว ก็เพื่อจะเกาะกระแส อย่างเช่น ช่วยอุทกภัย วาตภัยต่างๆ ข้าวห่อ ข้าวกล่อง แล้วตังในนั้นมันมีความเละเทะ มันกิ๋นบ่ได้ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า นี้ก็คือกำว่ามิตรเทียม ต่อมาเมื่อเปื้อนมีกิจ อ้างแต่มีเหตุขัดข้อง ศรัทธาญาติโยมตังหลาย อย่างเช่น มีกัลยาณมิตรตี้ดี หรือว่ามีคนตี้จะชักนำพาไปในทางตี้ดีและถูกต้อง ไปฟังน้ำฟังธรรม รักษาประพฤติปฏิบัติ รักษาศีลกิ๋นตาน และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า บางคนนั้นก็มักอ้างว่ายังบ่มีเวลาเตื้อ ยังว่าอ้างว่าหนุ่มอยู่ เมื่อหนุ่มอยู่ พอมีครอบครัวก็อ้างว่าบ่มีเวลาเตื้อ เพราะว่าต้องดูเลี้ยงดูลูก เมื่อมีลูกแล้วก็อ้างว่า จะไปวัดไปวา ก็บ่มีใผเอาอ้ายน้อยอี่น้อย ก็เป๋นสิ่งตี้คนเฮานั้นก็หันได้ว่า คนเฮานั้นมักอ้างว่าบ่มีเวลา พอวันเวลาต่อไปเฮาก็มักอ้างว่า ไปบ่ได้ เจ็บหัวเข่า เจ็บแข้งเจ็บขา นั่งแต๊บ่ได้ เถิงในยุคปัจจุบันพระสงฆ์องค์ข้าเจ้าก็เอาใจ๋ศรัทธาขนาด ซื้อเก้าอี้ต่างๆ นานามาหื้อ แต่คนเฮาก็มักอ้างว่า ยังไปบ่ได้เตื้อ เพราะว่ามุขะนะโมไปไหนยาก สุดท้ายก็บ่ได้ไปเสียเลย หรือมักอ้างว่า ทำบุญกิ๋นตาน มักอ้างว่าทรัพย์มีน้อย มักอ้างว่า ปัจจัยยังบ่พร้อม อย่างนี้เป๋นต้น หรือบางคนเฮาจะหันได้ว่า มักอ้างว่า รอถูกหวยรางวัลตี้นึ่งก่อน ถูกหวยรางวัลตี้นึ่ง เฮาก็บ่หันใผว่าในหมู่บ้าน แต่ละหมู่บ้านนั้น คนตี้จะถูกหวยรางวัลตี้นึ่งนั้น มันก็มีน้อย ถ้าจะรอถูกหวยรางวัลตี้นึ่งก็คงจะเป๋นจาติไหนบ่ฮู้ เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่า นี้ก็คือคนดีแต่พูด เวลาเฮาจะหันได้ว่า มีกำว่ามีเหตุขัดข้อง ประก๋านต่อมาศรัทธาญาติโยม มิตรเทียมตี้มีกำว่าข้อตี้สาม ก็คือคนหัวประจบ ประจบสอพอเนี่ย ศรัทธาญาติโยมตังหลาย เฮาอู้อะหยัง ขอความคิดเห็นอะหยัง ก็มีความเออออห่อหมกไปก่อน เป๋นสิ่งตี้เฮาจะหันได้ว่า เปิ้นปรึกษา อันนี้มันเป๋นความชั่วก่อ ก็เออออไปก่อน ประก๋านตี้สอง ทำดีก่อ อันนี้อย่างอี้ดีก่อ ก็เออออไปก่อน ค คนประหัวประจบนี้มีลักษณะนี้ คนเฮานั้นถ้าต๋ามภาษาบ้านเฮา ก็หมายเถิงว่า เอาเปิ้นว่า ต่อมาลักษณะคนหัวประจบประก๋านตี้สามก็คือ ต่อหน้าสรรเสริญ ต่อหน้าเฮานี่สรรเสริญมากมาย แล้วก็มาต่อประก๋านตี้สี่ก็คือลับหลังแล้วนินทา เมื่อลับหลังแล้วชอบเล่าขวัญ ตี้มันเป๋นอย่างอั้นอย่างอี้ เพราะว่ามันบ่มีความซื่อสัตย์ต่อลูกต่อเมีย มันมีความตุ๊กข์ความยาก รอเวลาเปิ้นเลย โอ้ เลยผิดปกติ หื้อก้าก๊ายุกก๊ายาก้า หรือบางคนจะหันได้ว่าเปิ้น ลูกเต้าเหล่าหลานเปิ้นมั่งมี ผ่อละ มันไปเยียะก๋านกรุงเทพฯ บ่าด้างมันไปกะของบ่ดีเสียก้า อย่างนี้เป๋นต้น ต่อมาลักษณะมิตรเทียมประก๋านตี้สี่ ก็คือคนตี้ชวนฉิบหาย ก็คือคนพาลนะ โยมป้อโยมแม่ นึ่ง คอยเป๋นเปื้อนดื่มน้ำเมา นี่ก็โยมป้อโยมแม่ก็คงจะหัน คนเปิ้นฮ้องว่า มิตรเทียมตี้จะจวนเฮาไปฉิบหาย นึ่ง ปาเฮาไปกิ๋นเหล้าเมายา สอง ไปแอ่ว ประก๋านตี้สองก็คือ ปากั๋นไปแอ่วก๋างค่ำก๋างคืน ไปผับบาร์ต่างๆ ห้องอาหาร อย่างนี้เป๋นต้น ประก๋านตี้สาม ไปแอ่วดูก๋านละเล่น ประก๋านตี้สี่ก็คือชอบไปเล่นก๋านพนัน เป๋นสิ่งตี้คนเฮาจะหันได้ว่านี้ก็คือเป๋นพวกมิตรเทียมนั่นเอง สิ่งเหล่านี้นั้นเฮาก็จะหันกั๋นได้ว่า โยมป้อโยมแม่ นี้ พระพุทธองค์ก็ยังได้ชี้แนวทางว่า นี้ก็คือมิตรเทียม เป๋นสิ่งตี้คนเฮานั้นบ่ควรคบค้าสมาคม บ่ควรตี้จะเอามาเป๋นเปื้อน หรือว่าเป๋นมิตร เฮาควรหลีกเว้นผู้คนเหล่านี้ตี้ว่าเป๋นมิตรเทียม จะทำหื้อถ้าเฮาเว้นสิ่งเหล่านี้ ผู้คนเหล่านี้ได้ เฮานั้นก็จะบ่มีความเดือดร้อน มีแต่ความอยู่ดีมีสุข และเฮาจะเลือกคบมิตรแท้อย่างใดเล่า เฮาก็มาผ่ออยู่มิตรแท้แหมกำนึ่ง มิตรแท้ก็คือมิตรตี้ดีด้วยความจริงใจ๋ ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า ภาษาบาลีว่า สุหทมิตร ก็มีอยู่สี่ประเภทตวยกั๋น มีอยู่สี่ประเภทตวยกั๋น มิตรตี้มีอุปการะ มีอยู่ในสี่ลักษณะ เมื่อเปื้อน หรือว่าบ้านเฮาฮ้องว่าเจ้าหมู่ เปื้อนของเฮาเกิดความประมาท จ้วยฮักษาเปื้อนหื้อป๊นจากเหตุอันตรายต่างๆ นานาเกิดขึ้น เป๋นสิ่งตี้คนเฮานั้นก็จะหันได้ว่า เปื้อนของเฮาตี้บางครั้งบางคราว เฮากระทำสิ่งอย่างใดก็ต๋าม ในสิ่งตี้มันจะก่อหื้อเกิดแห่งความประมาท เขาก็คอยแนะนำในก๋านใจ๊เครื่องมือต่างๆ นานาเกิดขึ้น เมื่อตั๋วเฮานั้นเกิดความประมาท ยังฮักษาทรัพย์สินของเฮานั้นไว้อยู่ โยมป้อโยมแม่เฮาก็ลองมาสังเกตดูว่า ก๋านฮักษาเปื้อนตี้จะฮักษาทรัพย์สินของเฮานั้น ก็หมายเถิงกับว่า เวลาเปื้อนฝูงหรือว่าคนข้างบ้าน บ่อยู่บ้านอยู่จอง เฮาก็จ้วยกั๋นฮักษาทรัพย์สินดูแลบ้าน ฝากบ้านกับไว้คนข้างบ้านอย่างนี้เป๋นต้น ประก๋านตี้สามก็คือ เมื่อเฮามีภัย เป๋นตี้พึ่งพำนักได้ หมายเถิงกำว่าเฮามีภัย จะเป๋นอุทกภัย วาตภัย อัคคีภัย อะหยังก็ว่าไป เป๋นสิ่งตี้บางครั้งบางคราวเฮามีความเดือดร้อนฮ้อนใจ๋ เฮาบ่มีตี้พึ่ง ตางด้านความกึ๊ด เฮาก็ไปปรึกษาเขานั้นได้ และเขาก็ชี้แนวตางหื้อเฮานั้นหันแสงสว่าง นี้เป๋นเปื้อนมิตรแท้ ต่อมาก็คือประก๋านตี้สี่ เฮามีกิจก๋านอะหยังก็ต๋าม เขาก็จ้วยเหลือเฮาอยู่สม่ำเสมอ บางครั้งบางคราว เงินทองเฮาบ่ปอ เขาก็จ้วยออกในทรัพย์ส่วนตี้เกิน เป๋นสิ่งเหล่านี้เฮาก็จะหันกั๋นได้ว่า โยมป้อโยมแม่ นี้ก็คือในลักษณะแห่งความว่ามิตรแท้ มิตรแท้เป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ ประก๋านตี้สอง มิตรแท้ก็คือมิตรตี้ร่วมสุขร่วมตุ๊กข์ มีอยู่ในลักษณะอยู่สี่ประเภทตวยกั๋น ก็คือบ่บอกความลับหื้อกับบุคคลอื่น บอกความลับแก่เปื้อน บอกความลับแก่เปื้อน รักษาความลับของเปื้อน ประก๋านตี้นึ่งก็คือบอกความลับกับเปื้อน สอง รักษาความลับของเปื้อน สาม ก็คือมีภัยอันตรายบ่ละทิ้ง สี่ แม้จีวิตก็สละหื้อได้ ในลักษณะนี้ศรัทธาญาติโยมตังหลาย เฮาจะหันได้ว่านี้ก็คือความว่ามิตรแท้ร่วมสุขร่วมตุ๊กข์ เป๋นสิ่งตี้คนเฮาจะหันกั๋นได้ว่า ถ้าว่าเฮาเป๋นคนมั่งมี มีเงิน มีทอง มีฐานะ แล้วเฮาจะหันได้ว่า มิตรตี้มากิ๋น มาใจ๊ มาจ่าย มาอยู่เฮานั้น มีมากมายมหาศาล เฮาจะเหมือนกับว่าบุคคลตี้ถูกรางวัลตี้นึ่ง เมื่อฮู้ว่าเฮาถูกรางวัลตี้นึ่ง มันบ่ฮู้ว่ามิตรตี้ไหนมาล้ำบ่เหลือ เป๋นสิ่งตี้เฮาจะหันได้ว่าเวลาเฮายามตุ๊กข์ ตุ๊กข์ยาก บ่มีเงินบ่มีทอง แม้นั่งกระทั่งหน้าต๋าของเฮานั้นเขาก็ยังบ่ค่อยดู ยังดูถูกต่างๆ นานาเกิดขึ้น เวลาเฮามีกำว่าโชค หรือว่าเฮามีวาสนา มิตรมันมาจากตี้ไหนกั๋น นี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า มิตรแท้ตี้ร่วมสุขร่วมทุกข์ เฮาก็จะหันกั๋นได้ว่า เป๋นสิ่งตี้คนเฮานั้น อย่างกับวัยรุ่นก็เช่นเดียวกั๋น เวลามีเหตุจะหันได้ว่าเปื้อนฝูงบ่ทอดทิ้งกั๋น ทำร้ายศัตรูอย่างเสร็จเรียบร้อย และทำหื้อศัตรูนั้นต๋าย สุดท้ายก็เป๋นคดีความต่างๆ แล้วถามว่าเปื้อนตี้จะร่วมสุขร่วมตุ๊กข์ของเฮาตี้ว่าจะยอมติดคุกติดตารางตวยเฮานั้นมีหรือไม่ มันก็บ่มี แต่เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า แท้ตี้จริงมิตรแท้เนี่ย ร่วมสุขร่วมตุ๊กข์นั้นน่ะ มันหายาก ถามว่ามีก่อ มีหรือไม่ มี แต่มันบ่มีมาก จะมีคนสองคนเต้าอั้น ตี้ร่วมสุขร่วมตุ๊กข์เฮา บางคนก็มีมาตั้งแต่เป๋นเยาว์วัยตั้งแต่ละอ่อน มาจ๋นเถิงเฒ่าแก่ นี้ก็เป๋นสิ่งตี้คนเฮานั้นก็ลองสังเกตดู โยมป้อโยมแม่ ร่วมสุขร่วมตุ๊กข์ มีเรื่องเล่าอยู่หั้นเรื่องว่า มีคนจีนสองคน ได้ข้ามน้ำข้ามทะเลมา มาอยู่เมืองไทย ก็โดยก๋านตี้บ่มีทรัพย์สินสิ่งของอะหยังมาติดตั๋วสักอย่าง มาต๋ายเอาดาบหน้า เพราะว่าอยู่บ้านอยู่จอง ภัยแห้งแล้ง ทำมาหากิ๋นอะหยังก็บ่สามารถตี้จะกระทำได้ เลยเอาชีวิตนั้นไปต๋ายดาบหน้ามาสู่แห่งคำว่า กรุงศรี ในสมัยนั้น ศรัทธาญาติโยมตังหลาย แล้วก็มิตรทั้งสองนี้ก็เป๋นตี้มีความรักใคร่ซึ่งกั๋นและกั๋น โดยก๋านตี้ไปฮับจ้างแบกข้าวสารต่างๆ นานาเกิดขึ้น และก็เป๋นสิ่งตี้จะหันได้ว่าคนทั้งสองนี้ก็ได้มีกำตกลงกั๋นบอกว่า ถ้าเฮาบ่มีสตางค์เป๋นหมื่น เฮาจะบ่กิ๋นเป็ด กิ๋นไก่หยังสักอย่าง เฮาจะประทังชีวิตของเฮาโดยก๋านตี้ว่าเฮาจะบ่ใจ๊เงินทองหื้อมือเติบต่างๆ นานาเกิดขึ้น นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ามิตรทั้งสองนี้ก็ได้มีความผูกสัญญากั๋นเกิดขึ้น ในความผูกสัญญากั๋นเป๋นมิตรแท้ วันเวลาผ่านไป มิตรคนแรกนั้นก็มีความขยัน หาสิ่งของต่างๆ นานาตี้เป๋นเศษเหล็กนั้นไปขาย และก็สามารถตี้จะเรียนรู้และมีทรัพย์ และก็ไปลงทุนกับเถ้าแก่ ก็คือเป๋นหุ้นส่วนกับเถ้าแก่ แต่เปื้อนแหมคนนึ่ง ก็เป๋นคนตี้มีความขยันเช่นเดียวกั๋น แต่ติดสุราอบายมุขต่างๆ ใจ๊มือเงินมือเติบน้อย โดยก๋านตี้เป๋นคนลากล้อรถ คนลากรถ ถ้าสมัยบ่าเดี่ยวนี้ก็เป๋นแท็กซี่ ศรัทธาญาติโยมตังหลาย วันเวลาผ่านไป มิตรทั้งสองนี้ก็แยกย้ายกั๋นมีครอบครัวต่างๆ คนแรกนั้นเป๋นคนตี้มีความอดออมทรัพย์สินเงินทองจ๋นมีฐานะร่ำรวยเกิดขึ้น แต่คนตี้สองนั้นก็หาเงินหาทอง เมื่อได้เงินทองมาก็ใจ๊เงินมือเติบ สุดท้ายก็ไปสมัครเร่ร่อน ไปสมัครงานตี้เถ้าแก่ตี้เปื้อนของตั๋วเก่า โดยแกก็บ่ฮู้ว่าเถ้าแก่ตี้เป๋นเจ้าของร้านนั้นเป๋นเปื้อนมิตรสหายตี้ฮักกั๋น และก็เป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเถ้าแก่นั้นหันเปื้อนมาสมัคร แต่บ่เสนอหน้า แต่บอกหื้อลูกว่าถ้าว่าเขามาสมัครงานหื้อฮับไว้ ถ้าเขามาขอสตางค์หื้อไล่หนีออกไป ก็บอกว่ามาสมัครงานอยู่กับเถ้าแก่ และก็เป๋นสิ่งตี้จะหันได้ว่าเถ้าแก่นั้น ก็ฮู้ว่าเปื้อนพักอยู่ตี้หลังบ้าน โดยก๋านตี้ว่าบอกหื้อลูกว่า หาข้าวป๋าอาหารหื้อกับคนงานคนนี้เป๋นอย่างดี เมื่อคนงานคนนี้นั้นก็หันได้ว่าบ่ฮู้ว่าจะเอาหยังกิ๋นแด่ ก็มีความฮับจ้าง มีความอดออมเกิดขึ้น ลูกเจ้าของร้านก็ได้เอาหัวป๋าอะหยังไปหื้อ แต่บ่ฮู้อย่างใด ก็สุดท้ายจะหันได้ว่า เก็บยอดบ่าขามต้มหัวป๋ากู้วัน กู้วัน กู้วัน เก็บต้นน้อยจ๋นหมดเกลี้ยง บ่ตันงอก เลยขออนุญาตลูกเถ้าแก่ไปเก็บตี้ยอดใหญ่ ต้นใหญ่ เมื่อต้นใหญ่มันก็หมดเสี้ยง แล้วต้นน้อยนั้นก็ก้อยโป่งมา ต้นน้อยโป่งมาก็เก็บจ๋นเสี้ยง แล้วก็ต้นใหญ่ก็งอกขึ้นมา ตกมาอยู่วันนึ่ง เถ้าแก่นั้นก็แสดงตั๋ว โดยก๋านตี้ว่า เปื้อนของตั๋วเองนั้น บ่สามารถตี้จะฮู้ได้ว่าเป๋นเปื้อนตั้งแต่ในอดีตกั๋นขึ้นมา ก็เลยกั๋วเปื้อนบ่ฮู้จักตั๋วเอง ก็เลยก็กล่าวกำตี้มั่นกำสัญญาว่า ถ้าเฮาบ่มีเงินเป๋นหมื่น เฮาจะบ่กิ๋นเป็ดกิ๋นไก่ เปื้อนก็เอ่ยหน้า โอ้ นี่เปื้อนเป๋นเถ้าแก่ ก็เลยมีก๋านสวมกอดกั๋นและร้องไห้ต่างๆ นานาเกิดขึ้น ได้อู้จ๋าเรื่องในอดีต แล้วเถ้าแก่ก็บอกว่า นี่ ทรัพย์สินเงินทองเฮาก็เหมือนยอดบ่าขาม ถ้าเฮาเก็บต้นน้อยมันหมดไป เฮาก็บ่มีใจ๊ เฮาก็จะต้องไปหาตี้ต้นใหญ่ ก็เช่นเดียวกั๋น ก๋านหาเงินหาทองของเฮานั้น เฮาต้องฮู้ในก๋านใจ๊จ่ายทรัพย์สินเงินทอง อย่าหื้อมันหมดเกลี้ยง ต้องหามาเพิ่ม นี่แหละศรัทธาญาติโยมตังหลาย นี้ก็คือในลักษณะแห่งความว่า มิตรร่วมสุขร่วมตุ๊กข์ มิตรแท้อย่างแท้จริง วันนี้บ่สามารถตี้จะอู้กำว่า มิตรแนะนำประโยชน์ ถ้าอู้สั้นๆ ก็คือกำว่า จะทำชั่วเสียหายก็คอยห้ามปราม และก็แนะนำสนับสนุน ตั้งอยู่ในความดี ได้ฟังได้ฮู้ในสิ่งตี้บ่เกยฮู้ก็ได้ฟัง บอกตางสุขตางสวรรค์หื้อ อันนี้ก็คือมิตรแนะนำประโยชน์ ถ้าบ่ลืมก็คงจะเป๋นวันศุกร์หน้า ก็จะมาอู้มาจ๋ากับโยมป้อโยมแม่แหมใหม่ วันนี้ก็สุกระหกหน้อยนึ่งเนาะ ก็เป๋นเรื่องธรรมชาติธรรมดา เป๋นสิ่งตี้คนเฮานั้นบ่สามารถตี้จะห้ามอะหยังว่าบ่หื้อเกิดนั้นได้เนาะ เอาละโยมป้อโยมแม่ ต๋อนนี้ตี้อยู่ตางบ้านตางจองก็สามารถตี้จะโทรศัพท์เข้ามาได้เด้อ 0631639950 0631639950